రే మీ అన్న కాల్ చేస్తున్నాడు రా. హలో, అన్నయ్య. ఎక్కడున్నావురా? షాప్లో పని చేస్తున్నా, చెప్పన్నయ్య. అది డబ్బులు కావాలరా, వేరే వాళ్ళకి అర్జెంట్గా కట్టాలి. ఇంట్లో అడిగితే లేవన్నారు. ఇంట్లో ఎందుకు అడిగావన్నయ్య? నన్ను అడగచ్చు కదా. సరే గాని చెప్పు, ఎంత కావాలి? ఒక 5,000 చాలరా. ఉండు, నేను ఫోన్ పే చేస్తా. ఉమ్, రే మీ అన్న ఏంట్రా నీతో డబ్బులు అడుగుతున్నాడు? అడిగితే ఏమైంది? ఎక్కడైనా అన్నయ్య తమ్ముడికి డబ్బులు ఇవ్వాలి, అలాంటిది నువ్వు ఇస్తున్నావేంటి? అలా అని ఎక్కడైనా రాసి పెట్టుందా? రే అన్నయ్య జాబ్ మానేశాడు, డబ్బులు లేక ఇబ్బంది పడుతున్నాడు. ఇలాంటప్పుడు కూడా అన్నయ్యకి తోడుగా లేకుంటే నేను తమ్ముడు అయ్యుండి ఏం ఉపయోగం రా? అన్నయ్య, నువ్వు ఇంకా లైన్లోనే ఉన్నావా? రా ఉన్నా. నిన్ను చూస్తే చాలా గర్వంగా ఉందిరా నాకు. ఇలాంటి తమ్ముడు ప్రతి అన్నయ్యకి ఉంటే జీవితంలో ఎలాంటి కష్టం వచ్చినా నా తమ్ముడు ఉన్నాడనే ధైర్యంతో ఉంటాడురా.